자, 베라크루즈 맨 불합격. 자, 여기는 구미점입니다. 쫙 밟아 보이소. 와우. 오 마이 갓. 자, 한 번 더 밟아요. 됐어요. 몇 프로 불합격 났습니까? 35인가? 매연 20%에 32% 불합격. 자, 오늘 파워엔 1020법으로 매연 자 제로에 도전합니다. 자, 이 차는 흡입구 그리고 배기 쪽엔 2개, 날개 16개와 8개, 16개와 11개짜리 자 고래쪽 장착합니다. 자, 시공을 시작해봅니다. 1차 시공합니다. 뉴 에어프로 센서 다 젖었습니다. 기름으로. 자, 에어프로 센서까지 청소합니다. 에어프로 센서 공기량 검출. 자, 적은 공기량이 들어갑니다. 청소합니다. 자, 매연 제거 1차 시공 시작합니다. 자, 2차 시공. 자, 링거 주입됩니다. 자, 카본 제거, 연소 스모크의 대강자, 엔젤 커미러입니다. 자, 엔젤 터보 장착하고, 자, 링거. 사람처럼 링거 맞습니다. 자, 내연을 확실히 줄여주는 시공법입니다. 자, 규정치보다는 더 낮게. 자, 인지할 기능이나 다른 기능이 이상 없으면 인지할 기능도 활성화 시켜주면서 홍외 DPF 보호 기능까지 있습니다. 자, 여기는 구미점입니다. 베라크루즈 매연 불합격. 자, 단순히 매우 합격의 문제가 아니고 회사 규정치보다 더 낮게 자, 매연을 줄여줍니다. 간단합니다. 자, 여러분도 엔드단, 소음기 끝단에 휴지로 닦아서 검은 게 나오면, 매연이 나오면 적극적으로 엔드를 찾아서 시공을 꼭 받으세요. 자, 그래야 자연이 살아남습니다. 자, 깨끗한 환경을 추구하는 엔젤입니다. 자, 링드 시공 후 엔젤 터보, 날개 16개와 11개 2단 장착합니다. 베라크루즈 매연이 엄청 나옵니다. 자, 베라크루즈, 자, 뒷단에 매연일이 나오면 안 됩니다. 총매 역할을, DPF 역할을 못한다고 보면 됩니다. 자, 오늘부터 이 차는, 자, 매연 제로 목표로 재검 들어갑니다. 자, 엔젤 터보는, 출력 정강, 그리고 역류 방지, 그리고 매연 제로를 목표로 하고 있습니다. 자, 엔젤 터보 장착해서, 출력 변화, 가속력 변화 한번 보겠습니다. 파워엔 1020법을 끝내고 시운전을 잠시 해봅니다. 자, 속도 변화, 가속력, 출력 변화. 자, 한번 느껴볼까요? 시운전부터 해봅시다. 탑승 인원 3명입니다. 자, 시운전 시작합니다. 저 현재 80km, 1600rpm입니다. 그 속도 약간 한번 내보십시오. 가속력이 어때요? 아스레다 몰랑몰랑 안 해요? 몰랑몰랑 그래. 한 130
130, 140 하면 살짝만 밟아봐요. 자, 주행 저항성이 있나 없나 테스트합니다. 현재 120. 자, 사용되는 비행은 2400 됐어요. 자, 저항 없이 잘 달리고 있습니다. 힘은 어떻습니까? 힘이 좀 더 좋게 느껴지네요. 좀 부드럽고 좋아요. 네, 좋아요. 자, 중요한 거는 메인인지 몇 프로 나오냐가 중요합니다. 자, 간단하게 쉬운 점 마칩니다. 감사합니다. 엔젤이었습니다. 놓고 확 밟아봐요. 아니, 놨고 확 밟아요. 극가속. 극가속 확 당겨보세요. 확. 놓고 밟고, 놓고 밟고. 자, 메인은 거의 다 사라졌습니다. 자, 연통에 있는 본진만 나오고 있습니다. 자, 메인 없는 세상 만드는 엔젤. 자, 엔젤은 메인부터 없습니다. 예, 오케이 됐습니다. 감사합니다.